ఈరోజు నేను ఇంకో కొత్త డిష్తో మీ ముందుకు వచ్చాను. అదే మన ఆరోగ్యానికి ఎంతో మేలు చేసే మిరియాల రసం. అది ఎలా పెట్టుకోవాలో చూసేద్దాం. తాలింపుకి సరిపోయేంత ఆయిల్ వేసుకోవాలి. అది లైట్గా వేడెక్కిన తర్వాత జీలకర్రను వేసుకోవాలి. ఇప్పుడు తాలింపు గింజలను కూడా వేసుకోవాలి. అవి కొంచెం లైట్గా రంగు మారిన తర్వాత మనం వెల్లుల్లిపాయల్ని వేసుకోవాలి. అవి మనం ముందుగానే దంచి పెట్టుకోవాలి లైట్గా, అప్పుడు వేసుకోవాలి. తర్వాత ఎండుమిర్చి, కరివేపాకు, పచ్చిమిర్చి కూడా వేసేసుకోవాలి. ఇలా లైట్గా వేయించిన వాటిలో 1 గ్లాస్ ఆఫ్ వాటర్ వేసుకొని దానిలో చింతపండు, అలాగే పసుపు అండ్ టేస్ట్కి సరిపడా ఉప్పు వేసుకోవాలి. ఇలా లైట్గా మరిగిన తర్వాత దానిలో ఇంగువ పొడి వేసుకోవాలి. దాని తర్వాత కొత్తిమీర పొడి వేసుకోవాలి. ఇది ఆప్షనల్ అండి. అండ్ జీలకర్ర పొడి కూడా ఆప్షనలే, వేసుకోవాలనుకుంటే వేసుకోవచ్చు. అండ్ ఇది కంపల్సరీ మిరియాల పొడి. అండ్ అన్నీ 1 స్పూన్ వేసుకోవాలి. తర్వాత ఒక 10 నిమిషాల పాటు మరిగించుకోవాలి. ఇలా మరిగించుకున్న తర్వాత మనం కొత్తిమీర వేసుకొని దించేసుకుంటే సరిపోతుంది. చూసారుగా, ఎంతో సింపుల్గా అయిపోయే మిరియాల రసం రెడీ. అండ్ మీ ఇంట్లో కూడా డెఫినెట్గా రైస్లో ట్రై చేయండి, చాలా బాగుంటుంది. Thank you for watching this video and please like, share the video and subscribe to channel.